새우쪼레기, 새우쪼레기 밑밥, 황토옥 밑밥 반반을 섞는다. 봄철에는 기온 변화가 조금 안기온과 낮기온 차이가 많이 나서 물이 맑아질 때도 있거든요. 그럴 때는 겉보리 뭐 이런 것도 중요하지만 이런 여러 가지 주성분인 얘네들이 들어있는 거를 섞어주는 헌식구가 많이 몰려들고 많이 잡아요. 어제도 막 이걸 반반 히트위즈에서 한 결과 조항이 좋다고 또 소식이 옵니다.